I just look, listen, feel and talk. You just listen to it, see. 안녕하세요 여러분. 힙한 가게에 왔습니다. 되게 3, 4, 50대들도 충분히 즐길 수 있을 만한 어떤 힙한 닭요리, 게타모, 장작구이. 요즘 장작구이 체인점 엄청나게 많던데 여긴 체인점은 아니야. 동네에 한두 개 생기는 것 같더라고. 근데 점심 특선도 있어요. 치맥 한잔 하자 오랜만에. 오케이. 일단 맥주부터 여러분. 장작구이 하나에 일단 맥주. 여기 보시면은 낮술 한영 1,900원입니다 여러분. 300ml. 뭐 크지는 않지만 솔직히 2,000원도 안 되는 돈이에요. 입구에서부터 지금 막 장작 나무에다가 밑에 보면 또 감자랑 이런 거 막 쫙 있더라고. 그 사이드 들어올 때부터 이미 맛있던데. 눈으로 보기에도 맛있어 보이고. 위에서부터 기름기 쫙 빠진 애들이 밑에 기름을 받아가면서 걔네들이 기름을 머금고 다시 장작불에 태워가다가 또 다시 올라가서 기름 또 빼주고. 감사합니다. 감사합니다. 이건 뭐야? 누룽지 아니야? 맥주 안 주네. 짭짤하고. 탄산이 올라와. 아, 와. 하나 더 먹겠습니다. 요게 오징어 삭힌 거 식혜, 그리고 요게 깻잎 페스토 들깨를 넣은 요게 매콤한 핫 마요네즈, 요게 신한 갯벌 함초 소금, 그리고 요게 2번 구워 바삭한 파래김. 구성이 좋네. 이거는 뭐 없는데 치킨무 같아요. 장작구이 불판 뜨거우니까 조심하시고요. 와. 닭가슴살은 김에 싸서 소스 얹어 드시면 맛있습니다. 오징어 식히고 깻잎 페스토도 매콤 마요 소스예요. 메뉴판에 있더라고요. 예, 맛있게 드세요. 이건 그냥 치킨무. 예, 맛있습니다. 감사합니다. 네. 국물이에요. 이거 원래 나오는 건가요? 겨울에만 나오고. 아, 겨울에만. 여러분 이제 봄이 오고 있죠. 얼른 오십시오. 와, 와. 바사삭 끓인다. 와. 와, 향이. 와, 밥도 밑에 있습니다. 밥도. 여러분 밥이 있어요. 그러네. 밥을 깔았네. 껍질 바삭한. 그냥 보기에 바삭바삭. 먹어봅시다. 일단 자연빵으로 한번. 와, 이 껍질 여러분 보이시나요? 껍질 이거? 와, 이거 이게 그 약간 죄송합니다. 또 무지한. 장작 냄새다. 그거구나. 장작인가? 이거 장작 그 냄새인데 나무 향 같은 게 있어. 와. 껍데기 먹어. 껍데기. 약간 베이징떡 그 껍데기 케밥이나 이런 거 보면 싹 껍질만 싹. 와. 와, 껍데기 진짜 맛있다. 기름기 쫙 빠진 껍데기야. 나 닭껍질 안 좋아하거든. 와, 근데 진짜 맛있네.
스태프 말씀처럼 김에 싸서 한번 먹어보겠습니다. 2번 구운 파래김이라면 그래서 2개 올린 거야? 깻잎 페스토 그리고 오징어 식혜 2개를 올려서 사장님 저희 맥주 하나 추가했어요. 부추도 올려서 솔직히 이건 좀 부럽다 그쵸? 솔직히 좀 부럽다. 부추 있어야 돼. 오케이. 어머 이거 맛있네. 맛있네 이거. 감사합니다. 맛있냐 안 맛있냐? 이거 장작구이라고 하면 좀 그렇다. 요리다 요리. 방금 뭔가 약간 미슐랭 셰프 같은 눈빛이었는데. 나도 이런 장작구이 몇 번 먹어봤거든. 음. 구성이 진짜 좋네. 와 이거 껍질이 이거 장난 아니네. 근데 속살도 부드러워. 막 뭐 닭가슴살이 퍽퍽한 그 느낌 있잖아. 근데 그 느낌보다는 부드러운 느낌이야. 야 이거 껍질이 할 일을 그냥 다 하네. 껍질이 제일 귀한 거야. 와 이거 네가 뺏겨 먹었냐? 여러분 자 요번에는 핫 마요에 감자 하나 넣어 보겠습니다. 감사합니다. 이건 솔직히 부럽다. 그리고 맥주 한 잔. 다리 하나 뜯어봐봐. 다리 한번 먹어보자. 이건 그냥 일단 내 소금으로 한번 먹어봐야겠다. 너 내 껍질 자꾸 가져가지 마라. 이건 나 내일 또 올 수 있다. 진심. 나 내일 또 올 수 있어. 여러분. 이거는 이 껍질이 다 합니다. 다. 그냥 공격수였다가 수비수였다가 이걸 다 한다. 이 껍질은 소금이네. 그리고 맞지? 소금 찍어 먹는 게 깔끔한 맛이겠지. 그리고 여기 원래 예약하고 와야 되는데 그래? 닭이 없어 지금. 그러니까 굽는데 1시간 걸리거든. 한 시간이나 구워? 그래서 미리 예약을 하고 오는 게 안 기다릴 수 있대. 잘못 걸리면 1시간 기다려야 돼. 와. 진짜 맛있네. 이게 닭을 굽고 있으면 밑에 맞아. 그 닭기름이 떨어지는 곳에 이게 사이드를 냅두다 보니까 그 기름들을 빨아당겨서 너무 맛있다 이게.
밥을 먹어볼게요, 여러분. 이게 무슨 밥이냐, 이게? 아, 약간 누룽지 같은 건가? 야, 아, 방금 뭐, 나 큰 실수한 줄 알았네. 씨, 깜짝 놀랐다. 아, 씨, 순간 쫄았잖아. 김에 싸우면 맛있을 것 같아서. 아, 나 씨, 깜짝이야. 여러분, 눈도 자객 눈을 해가지고 씨, 나 야 이러는데, 와, 2번 씹었는데 이미 한정식이네. 맥주 안주다, 진짜. 응. 아, 나 닭 좋아하는구나. 와, 장작이 진짜 어마어마하게 많아. 그리고 저희가 지금 김밥을 시켰지만 국물 요리도 있고요. 그리고 잡내 잡고 식감을 살린 깻잎향 와삭한 똥집 튀김. 여기는 왜 이렇게 다 길어? 매장에서 직접 빚은 육즙 가득 수제 주먹 군만두 왕 오피스. 담백하고 메뉴 이름이 바삭한 절대 쉽지 않아. 미나리 듬뿍 닭전. 닭전? 아, 닭전이 있구나. 닭가슴살로 만든 전인가? 한 번 더 와야 되겠는데. 여기는 여러분 여러 명이 오셔서 맛있게. 이것저것 다 드셔보세요. 저희는 2명, 성인 남자 2명이라 술을 마시기 때문에 엄청나게 많이 먹지는 못합니다. 등치는 이래도. 근데 와, 여기는 이것저것 다 먹어보고 싶긴 하다. 솔직히 한 번 더 오고 싶다. 그리고 브레이크 타임이 1시간이야. 2시 반에서 3시 반이라서 없다고 봐야 돼. 편하게 그냥 와서 먹을 수 있는. 진짜 장작구이 닭이 5시에 되는데 지금 구워지고 있는 닭이 5시에 가면 예약을 하고 오든 일찍 오든 둘 중 하나. 김밥 나왔습니다. 감사합니다. 김밥에 노른자를 잘 섞어서 찍어 드세요. 이걸 섞어서요? 네. 네. 이게 입구만 하다, 입구. 와. 육회라서 계란을 찍어 먹는 거구나. 그러네. 도전해 보겠습니다. 프레시합니다. 반드시 한 번 더 옵니다. 뭐라 그런지 모르겠다. 반드시 한 번 더 올 거야. 우와, 진짜 우와, 말이 안, 기가 막힌다, 기가 막혀. 그래? 야, 이거 먹으면 도대체 못 먹는 거야. 기가 막힌다, 야, 기가 막혀. 와, 어이가 없나? 나도 어이가 없다 지금. 나 솔직히 김밥 뭐 2만 원 가까이, 뭐 18,000원. 육회가 들어가니까 그래, 납득하겠어. 더 받으셔야 돼. 기다려봐. 여기 장작구이 뭐 안 드셔도 될 것 같아. 여기 지금 깻잎 페스토, 그리고 마요네즈, 여기 있는 소스들 지금 다 뿌려져 있고, 네가 말한 것처럼 미나리, 육회가
육회가 와. 순간적으로 닭을 익게 만드네. 맛있네. 여기는 제가 감히 말씀드립니다. 여기는 솔직히 진짜 많이 안 알려줬으면 좋겠습니다. 인간적으로. 자주 오고 싶으니까요, 저는. 근데 상황 보시면 아시겠지만 자주 못 올 것 같아요. 사람이 너무 많아. 진짜 맛집입니다. 한번 오셔서 구운 닭, 기름이 쫙 빠진 맛있는 닭, 맥주 한 잔